เราอดได้ สวัสดีพี่น้อง มื้อนี้ฝนตกริน มาหาส่อนฮวก ส่อนฮวก มาส่อนฮวกนำกันเด้อค่ะเด้อ ม่วนม่วน ฮวกกบใหญ่ เออ ยายวาดว่าอีหล่าพ้อฮวกไว้วิทย์วัน จ้า ที่ไปส่อน พุ้น บ้านแม่มันพุ้น ฮะ บ้านยายเตี้ยพุ้น บ่ คือว่าอยู่ไฮ่ยางมัน ไฮ่ยาง ถามแม่ใหญ่ไขก็บ่รู้เรื่อง เบิ่ง นี่ล่ะจ้า น้องก็ได้ ไผอยากมาก็มาโลด มาเด้อ มาเด้อ ฝนตกรินเฮ็ดยางบ่ได้เด้อบ้านเฮามื้อนี้ กำลังมาอีก กุ้มทั้ง กุ้มทั้ง กำลังมาอีกเด้อ เอาคนแล้ว คนเต็มหนองแล้ว ก็แต่ว่าตอนนี้คนเต็มหนองแล้วเด้อจ้ะ แต่ว่าคันมาก็จักสิได้ผู้ละน้อยละนิดล่ะวะ แต่ว่าหาอยู่หากินบ้านเฮาเนาะ มาได้ซุคนเด้อจ้ะเด้อ เบิ่งแม่อือดูพุ้น เต็มคูแล้วแม่พี่น้อง คันเว้าเลี้ยงฮวกไปได้เบิดทุกหม่อง คันเว้าเลี้ยงฮวกไปได้เบิดว่าซั่นแม่อือว่า พุ้นแม่คิดก็อยู่เลิกๆพุ้น โอ้ย ขากะเซาปวดเด้อพี่น้องมื้อนี้ ซุมื้อนี้ปวดแข้งปวดขา แต่ว่าเห็นฝนตกรินเซาปวดฮอดขาก็ยังว่า เดี๋ยวมันก็ใหญ่ คันเอาว่าเบิด หมู่นี่มันก็ ฮวกกบกำลังเป็นขา คือเก่าล่ะ เออ สิล่ะ คนอีสานบ้านนามันก็ต้องกินฮวก กินกบ กินปู กินหอยไปธรรมดาเนาะค่ะเนาะ อย่าว่ากันเด้อค่ะเด้อ ก็สิว่ามันดับแนวไปจักสิล่ะ อ้าว ลอง ลอง แม่อือลอง อ่ะ ลอง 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 ม่วนตั๊ว หากินบ้านเฮา ม่วนๆ ในยามฝนตกริน ส่อนกุ้ง ส่อนหอย บรรยากาศฝนตกริน สากันหน่วยนี่ล่ะ บ้านเฮาผู้ใดฮู้จักก็มาโลด ส่ำนี้ก่อนเนาะค่ะเนาะ สิส่อนฮวกก่อน สิบ่ทันหมู่ หมู่สิเอาหนีจาก สวัสดีค่ะ